있던 그곳은 난 모두가 올라가려 하겠지. 어디서든지 everywhere anywhere 얼마든지 보여. Girl we need a bit of romantic함이 필요한 시점이야. 이미 알고 있었다고 해도 처음 느끼는 기분으로 널 리드할게 lean on me. 나에게만 너의 특별한 시간을 보낼 수 있는 자격이 있단 걸 난 알아. I know that I know that I'm not. 그날은 지금 한남 동요한 빌리지. 어느 게스트를 보면 You and me yeah. You and village